ఏమి రుచి అనరామై మరచి. మొత్తం మేము షాపింగ్కి వెళ్ళామండి, కూరగాయలు ఉన్నాయి, గ్రాసరీస్ తెచ్చాము. సో లెట్స్ స్టార్ట్. సో యాక్చువల్లీ ఫస్ట్ మెంతికూర. సో అమ్మ, మెంతికూరతో ఏమేమి చేయొచ్చమ్మా? మెంతికూర పెసరపప్పు కాబోలి శనగలతో మెంతికూర ఫ్రై చేస్తే బాగుంటుంది. సో మనకి ఒక 2 times వస్తుంది కదా ఈ వీక్. వస్తుంది నేను. సో మేము అదే అండి, ప్రతి వీక్ ఒక ఆకుకూర తినడానికి ట్రై చేస్తాము, ఒక 2 times అట్లా. అండ్ కళ్యామాకు, కొత్తిమీర అండ్ పుదీనా అండి. జనరల్గా అందరు కర్రీస్లో పుదీనా వేస్తారు, కానీ నేను ఒక బుక్లో చదివాను, గ్రీన్ టీలో ఒక చిన్న అల్లం ముక్క గ్రేట్ చేసి వేయడం ప్లస్ ఇంకొక 1/2 స్పూన్ పసుపు వేసి కూడా ఉంటే గ్రీన్ టీ చాలా టేస్ట్ బాగుందండి. ఆల్మోస్ట్ ఒక 1 month నుంచి మేము అట్లే తాగుతున్నాము. సో డిఫరెన్స్ ఉంది, మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. అండ్ సలాడ్స్ కోసం మనం ఎప్పుడైనా రెగ్యులర్గా క్యారెట్, బీట్రూట్ అండ్ క్యాబేజ్ అండి, అండ్ టమాటో, పచ్చిమిర్చి అండ్ మనకి గడ్డల్లోకి వచ్చేసరికి ఇది పులగంద అండి. సో మనం ఎప్పుడైనా మనం బయట పెళ్ళిళ్ళలో ఓన్లీ పులగంద అంటే ఫ్రై పెడతారు. సో పులగంద పులుసు చాలా బాగుంటుంది, మమ్మీ చాలా బాగా చేస్తుంది. సో మనం ఒకసారి మన ఛానల్లో కూడా పెడదాము. అండ్ బజ్జీ మిర్చి అండి, మమ్మీకి వీక్నెస్ అసలు బజ్జీలు అంటే. సో ఇంకా ప్రతిసారి వెళ్ళినప్పుడు ఒక చిన్న 1/2 కిలో అలా తెచ్చుకొని పెట్టుకుంటుంది. అండ్ పంప్కిన్ అండి. సో మనం యాక్చువల్లీ ఇంతవరకు మమ్మీ కూడా మా చిన్నప్పటి నుంచి నాకు తెలిసి ఇంట్లో పంప్కిన్కి సంబంధించి ఏది చేయలేదు. కానీ ఈసారి ఈ మధ్య యూట్యూబ్లో కొంచెం డైట్ చూస్తున్నప్పటి నుంచి వాళ్ళు బాగుంటుంది, చాలా హెల్తీ అని చెప్పినప్పటి నుంచి సరే ఒకసారి ట్రై చేద్దాం అసలు ఎలా ఉంటాయి అని చెప్పేసి అనుకున్నాము. సో అందుకనే మమ్మీ చెప్పింది పంప్కిన్ కూడా తీసుకురారా అని చెప్పేసి. సో చిక్కుడుగాయ, బీన్స్, ఇవి వెజిటేబుల్స్ అండి. సో ఫ్రూట్స్కి వచ్చేసరికి రెగ్యులర్గా మనం ఎప్పుడు వీ మేక్ ష్యూర్ దట్ ఇంట్లో ఎప్పుడు కొన్ని ఫ్రూట్స్ ఉంటాయి, ఎందుకంటే పిల్లలు కూడా ఉన్నారు కదా అని చెప్పేసి. సో జామకాయ, బనానాస్ అండ్ చిన్నప్పుడు యాక్చువల్లీ మేము ఊర్లో ఉండేటప్పుడు గంపలు తీసుకొచ్చేవాళ్ళండి. తర్వాత సిటీకి వచ్చాక డజన్లలో వచ్చినాయి. ఇప్పుడు కొత్తగా కేజీలలో అమ్ముతున్నారండి. ఇప్పుడు ఇది 150 రూపీస్కి కేజీన్నర అంట. సో 5 వచ్చాయి అంతే మన దానిలో. అండ్ ఇంతకుముందు సలాడ్లో ఈ దోసకాయ కూడా. సో మనము ఇంకా గ్రాసరీస్కి వస్తే స్టార్టింగ్ విత్ ఓట్స్ అండి. సో రెగ్యులర్గా ఓట్స్ అనేది నేను జిమ్ తర్వాత కూడా పోస్ట్ జిమ్ డైట్ అయినా కానీ మమ్మీ వాళ్ళైనా కానీ రోజు బ్రేక్ఫాస్ట్ ఓట్స్ ఉంటుంది కాబట్టి మనకు ఓట్స్ ప్లస్ హనీ మాకు ఎక్కువగా పడుతుంది. అండ్ ఇది కొంచెం యాక్చువల్లీ హెల్త్ సెక్షన్. సో మనం పెసర్లు మేము రెగ్యులర్గా స్ప్రౌట్స్ తినడానికి ట్రై చేస్తాము కాబట్టి స్ప్రౌట్స్. అండ్ రోజుకి ఒక మీల్ మాది బ్రౌన్ రైస్ ఉంటుందండి. సో అందుకే బ్రౌన్ రైస్. అండ్ డీమార్ట్లో బ్రౌన్ రైస్ మాకు చాలా బెటర్ అనిపించింది. మేము 2-3 బ్రాండ్స్ ట్రై చేసాము, ప్లస్ ఇంకా వేరే షాప్స్లలో కూడా తెప్పడానికి ట్రై చేసాం. కానీ డీమార్ట్ బ్రౌన్ రైస్ ఈజ్ మోస్ట్ అఫోర్డబుల్ ప్లస్ బాగుంటుందండి, మనకి ఈజీగా డైజెస్ట్ కూడా అవుతుంది. నెక్స్ట్ వచ్చేసి కొర్రలండి. సో ఇవి మన డీమార్ట్లో లేకుండే బయట షాప్లో తీసుకున్నాము. ఇవి కూడా మేము అప్పుడప్పుడు మమ్మీ డిఫరెంట్ వెరైటీస్ చేస్తుంది. ఏం చేస్తామమ్మా దీంతో? కిచిడి, రైస్ లాగా, బ్రౌన్ రైస్ లాగా అది కూడా చేసుకుని కర్రీస్ పెట్టుకుంటే బాగుంటుంది. సో అట్లా కూడా చేస్తుంది అంటండి. అండ్ గీ మనం యాక్చువల్లీ మేము ఈ మధ్య ఆయిల్ని రీప్లేస్ చేసి గీయే వాడదాము అన్న ఆలోచనలో ఉన్నాము. సో రెగ్యులర్గా మెల్లిమెల్లిగా ఒక్కొక్క ఐటమ్ మేము రీప్లేస్ చేస్తున్నాము ఆయిల్ కన్నా గీలో వండడానికి. అండ్ పన్నీర్ అండి, సో రెగ్యులర్గా తింటుంటాము. నెక్స్ట్ రాగి పిండి అండి, ఇది రాగి పిండి. అండ్ జొన్నలు అండి. సో యాక్చువల్లీ జొన్నలు ఈ మధ్య మేము ఎక్కువగా కన్జ్యూమ్ చేస్తున్నాము. ఎందుకు అంటే జొన్నలు మేము డీమార్ట్లో తీసుకొని బయట పట్టిస్తున్నాము. అండ్ డీమార్ట్ జొన్నలతో పట్టించిన పిండి ఏదైతే ఉందో దాంతో జొన్న రొట్టెలు చాలా బాగా వస్తున్నాయని మమ్మీ చెప్పింది. సో అందుకని చెప్పేసి నేను డీమార్ట్లోనే జొన్నలు తెస్తాను. బయట ఒక 3-4 షాప్స్లో ఎక్స్పెరిమెంట్ చేసినా కానీ మాకు అంత మంచిగా అనిపించలేదు. అండ్ డీమార్ట్ కామన్గా అందరికీ ఉంది కాబట్టి అన్ని సిటీస్లో, మోస్ట్ సిటీస్లో. సో మీరు కూడా ఒకసారి జొన్నలు అక్కడ తెచ్చి ట్రై చేయండి. అండ్ మేము జొన్న అంబలి కూడా చేస్తాము. సో ఇప్పుడు బేసిక్గా ఇది డైరెక్ట్ ఇప్పుడు పిండి పట్టియాలి రేపు వెళ్ళి. సో జొన్న అంబలి ఉండి మన జొన్న రొట్టెలు చేసుకోవడానికి. అండ్ రాగితో కూడా మేము రాగి అంబలి కూడా చేస్తామండి. సో మాకు రెగ్యులర్గా డాడీకి ఇష్టం కొంచెం రాగి అంబలి అనేది, వేడివేడిగా పొద్దున్న తాగడం అన్నది. ఇన్స్టెడ్ ఆఫ్ ఒక బ్రేక్ఫాస్ట్ కన్నా అప్పుడప్పుడు ఇలా తాగడం ట్రై చేస్తారు, అందుకని అది. నెక్స్ట్ వచ్చేసి గుండు మినపప్పు అండి. డాడీ కొంచెం ఇడ్లీ ఇష్టము. సో అందుకని వీక్లీ 1-2 times అయినా మేము ఇడ్లీ చేయడానికి ట్రై చేస్తాం. అట్లీస్ట్ డాడీ కోసం అన్నా. మేము దానిలో వేరియంట్స్ ఏంటి అంటే కొంచెం మినపప్పు అవి ఇవి వేసేసి, లేకపోతే ఈ పెసరపప్పు వేసి మమ్మీ నాకు కొంచెం ఎక్స్పెరిమెంట్ చేసి అట్లా పెడుతుంటుంది. కందిపప్పు అండి అండ్ పెసరపప్పు. ఇది మైదాపిండి అండి. యాక్చువల్లీ మేము చాలా తక్కువ వాడతాం మైదాపిండి. గెస్ట్లు వచ్చినప్పుడు వాళ్ళకి చేసే రెసిపీస్కి మాత్రమే మేము మైదాపిండి వాడతాము. నెక్స్ట్ శనగపిండి, ఇంతకుముందు చెప్పాను కదా మమ్మీ బజ్జీలకి మాత్రమే. అండ్ మేము ఎక్కువ చపాతీ పిండి వాడతాం కాబట్టి కొంచెం ఎక్కువ తీసుకున్నాము. అండ్ యూ కెన్ సీ మేము యాక్చువల్లీ జస్ట్ డైరెక్ట్ దీన్ని
కవర్లో ఇట్లా క్లోజ్ చేసేసి మేము బాక్స్లలో పెడతాము. సగం బాక్స్లో పెట్టడం కూడా స్టార్ట్ చేసాము. అందుకని చెప్పేసి నేను ఇట్లా మీకు ఇట్లా ప్యాక్ చేసుకుంటాం అన్నది కూడా మేము ఇప్పుడే చూపిస్తున్నాను మీకు. ఇది బొంబాయి రవ్వ అండి. సో మామూలుగా జనరల్గా మనం ఉప్మా చేసుకుంటాం కదా, కానీ మమ్మీ ఈ మధ్య రవ్వ దోశ కూడా చేయడం స్టార్ట్ చేసింది. అది వారేవా షెఫ్ వస్తుండే కదా మనకి జీ తెలుగులో, తన యూట్యూబ్ ఛానల్లో ఒకసారి చూసాం మేము. బాగుంది టేస్ట్, ట్రై చేస్తే. సో రెగ్యులర్గా ఇప్పుడు ఈ మధ్య ఉప్మా కన్నా ఎక్కువ బొంబాయి రవ్వతోని దోశ కూడా చేసుకుంటున్నాము. నెక్స్ట్ పూరి పిండి అండి. సో జనరల్గా ఎవరైనా వస్తే పూరీలు చేయడానికి అంటే. అండ్ ఇవి మన తడిపే అటుకులు అండి. ఇవి మనము అటుకులు పూనికేసుకుంటాం కదా, మన కరీంనగర్ హైదరాబాద్లో ఎక్కువ వేసుకుంటాం కాబట్టి మనకు అట్లా అలవాటు. అండ్ నెక్స్ట్ ఇది ఎండుమిర్చి. ఇది మన పొడి అటుకులు అండి. మేము ఎక్కువ చుడువ ప్రిఫర్ చేస్తాం స్నాక్ ఐటమ్ లాగా, సో అందుకే పొడి అటుకులు. అండ్ నెక్స్ట్ ఇది మన డీమార్ట్లో బిర్యానీ రైస్ అండి. యాక్చువల్లీ నెక్స్ట్ మన యూట్యూబ్ ఛానల్లో ఒక ఆంధ్ర స్టైల్ బిర్యానీ ఒకసారి మేము ఒకటి చూసాము, మంచిగా అనిపించింది, అది చేద్దాము అని చెప్పేసి దానికోసం ఇప్పుడు బిర్యానీ రైస్ తీసుకొచ్చాము. నెక్స్ట్ మన స్పైసెస్కి వచ్చేసరికి అండి షుగర్ అండి. అండ్ ఇవి మన ధనియాలు. నెక్స్ట్ మిర్చి పౌడర్ మన మామూలుగా ఎవరెస్ట్ టీకాలలో ఉన్నది. అండ్ సాల్ట్ 2 ప్యాకెట్స్ తీసుకొచ్చానండి నేను. అండ్ ఆయిల్ అండి. ఆయిల్ మేము ఏంటి అంటే ప్రతిసారి మారుస్తుంటామండి. సో ఇప్పుడు సన్ఫ్లవర్, మొన్నటిదాకా రైస్ బ్రాండ్ వాడాము, అది అయిపోయిందండి. ఇప్పుడు సన్ఫ్లవర్. సో ఎప్పుడో ఎక్కడో డాడీ చూసారంట రెగ్యులర్గా ఆయిల్ మారుస్తుండాలి అని చెప్పేసి. సో మేము సన్ఫ్లవర్, పీనట్, ఈ రైస్ బ్రాండ్ సో ఇలా తిప్పుతూ వాడుతుంటాము. నెక్స్ట్ వచ్చేసి టీ పౌడర్ అండి. ఇది యాక్చువల్లీ కాచిగూడలో మోడీ అని చెప్పేసి ఒకటి ఉంది అండి. మేము అక్కడ నుంచే టీ పౌడర్ తెప్పించుకుంటాము. సో ఇక్కడ ఎవరు వెళ్ళినా కానీ కాచిగూడ సైడ్, లేకపోతే మేము వెళ్ళినా కానీ, సో వీ మేక్ షూర్ దట్ అక్కడే తెచ్చుకుంటాము. మోస్ట్లీ ఇంకా అది దొరకనప్పుడు ఇంకా ఇక్కడ రెగ్యులర్వి వాడుతుంటాము. ఆల్మోస్ట్ ఒక 10 years అయిందా అమ్మ? 12 years. ఒక్కసారి డాడీ ఎప్పుడో ఎక్స్పెరిమెంట్కి తీసుకొచ్చారు, బాగుంది అని చెప్పేసి ఇంక అప్పటి నుంచి అదే వాడుతున్నాము. అండ్ వాళ్ళ టీ మొన్న డాడీ వెళ్తే 2 తీసుకొచ్చేసారు, ఈ టీ ప్యాకెట్. అండ్ వాళ్ళదే గ్రీన్ టీ కూడా అండి, వాళ్ళదే గ్రీన్ టీ ఆకులు బాగుంటాయి వాళ్ళవి. సో మీరు ఎప్పుడన్నా కాచిగూడ సైడ్ వెళ్తున్నా కానీ మీరు ట్రై చేయండి. మోడీ టీ షాప్ అని కాచిగూడలో ఉంటుంది, చాలా ఫేమస్, అక్కడ తెలిసిపోతుంది, స్టేషన్ దగ్గరలో ఉంటుంది. అండ్ నెక్స్ట్ మంగళదీప్ అగరబత్తులు అండి. లాస్ట్కి వచ్చేసరికి అండి ఇంకా మన నాన్ నెససరీ, యాక్చువల్లీ ఎక్కువ అవసరం లేదు, బట్ మేము మొన్న మంచూరియా చేసాం కదా మన ఛానల్కి, ప్లస్ ఇంకా నెక్స్ట్ నూడిల్స్ చేద్దాం అనుకుంటున్నాము ఛానల్కి. సో దానికోసం రెగ్యులర్గా ఇంట్లో వెనిగర్, సోయా సాస్ ఉంటాయి, అయిపోయినాయి అని చెప్పేసి నేను సోయా సాస్ 2 టమాటో కెచప్ తీసుకొచ్చాను. సో ఇదే అండి మా ఈరోజు షాపింగ్. సో నెక్స్ట్ వీక్ మళ్ళీ ఇంకో ఐటమ్తో వస్తాము. అప్పటి వరకు స్టే ట్యూన్డ్ అండి. అండ్ ఎలా అనిపించిందో మీరు చెప్పండి కామెంట్స్లో. అండ్ ఇప్పుడు ఈ వీడియోలో నేను ఎన్నో రెసిపీస్ మమ్మీ చెప్పారు కదా ఐటమ్స్, మీకేమన్నా చేయాలి, మీకేమన్నా చూడాలి అని అనుకుంటే మీరు ఆ ఐటమ్స్ మీరు మాకు కమెంట్స్లో పెట్టండి. మమ్మీతో నేను ఆ వీడియో చేపిస్తాను, ఆ రెసిపీ ఐటమ్ చేపిస్తాను. అండ్ ఇంకొకటి, మీరు ఇదే మన ఛానల్ని ఫస్ట్ టైం చూసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, పక్కనున్న బెల్ ఐకాన్ ప్రెస్ చేయండి. అండ్ ఆల్సో మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి అందరికీ మన వీడియో షేర్ చేయండి. అండ్ మన ఛానల్ని సపోర్ట్ చేయండి. థ్యాంక్ యూ సో మచ్ అండి.